ค่ะพี่น้อง มาถึงช่วงหามาทำกินเลยค่ะเด้อ ต้มกบป่น ต้มกบใส่หน่วยบักกอก คือสิหวานอ่อมหล่อมดี ต้มกบป่นกินแลง ไป ลุย มา แล้วเรียบร้อย ถ่ายตอนแล้วเลยค่ะพี่น้อง ตำใส่พริกป่นเด้อ พริกป่นหอมแดง เพราะว่าบ่าววิทย์ขอ ตอนแรกซาวเจยอยากขั่วพริกอ่อน แม่น ตามจริงอยากได้แข็งๆ กว่านี้จักหน่อย โอ้ย แม่นเลยเนาะ เจ้าลาวข้าวเหนียว ข้อยลาวข้าวเจ้า มา มานี่ ลุย พี่น้อง เบิ่งไปมาอาหารหลายกว่าเก่า มีส้มผักมาเพิ่ม หมากไม้ แกงสายบัว แกงสายบัวนี่เพื่อนบ้านนำมาให้เด้อค่ะเด้อ สวัสดีค่ะพี่น้อง มาเด้อมากินข้าวนำกัน ป่น สวัสดีอย่างเป็นทางการครับ ค่ะ มา เห็น พี่น้อง บ่ อันนี้ผักขี้บ่อ ผักกันจอง ผักขี้บ่อ ผู้ใดมักกินผักรสชาติขมๆ ผักขี้บ่อสิออกขมนิดนึง มา แล้วก็ผักแป้นลวกของอ้ายคิดคุณสวัสดิ์ของมักเพิ่น ครับ เจอกันในช่วงหามาทำกินครับพี่น้อง ส้มผัก มา ลุย ทื่น เจริญอาหารแท้มื้อนี้ เออ อยากอ่างเนาะ ลวกผักแป้น อ่างคัก ส้มผัก ถ้ากินกับป่นนี่ผมสิมักผักแป้น ข่าอ่อน ดอกกระเจียว นี่นะ บัดทีนี้มื้อนี้บ่ได้กินข้าวเหนียวเนาะ ข้าวเจ้าก็ใหญ่คือกัน เออ กินเพื่อสุขุสุคนครับพี่น้อง โอ้ย ตามจริงอยากซดป่นมื้อนี้บ่อยู่เดี๋ยวนี้ ซดโลด ว่ากระดูกออกหมดแล้ว กลางออกหมด นะ ว่าเป็นหยัง มันเป็นหยังจะได มันสิคาคอ หวาน บ่หยาบ เอาเฮ้ย เด้อน้องกุล น้องกุลมาผักกันจองเนี่ย สาวโคราชสวีเดน ต้มมากินเลย ต้มผักเลยครับ ต้มผักยายสาว เนาะ เอ้ย มาเด้อตาโดยเอ้ย ว่าแล้วอย่าอิ่มไว อย่าอิ่มไว อยากกินก้อยแล้วกัน เอิ้นแล้วยัง ตาโดยมาเด้อกินข้าว ของอยู่ในฮูเฮือนไปป้อน ก้อยป่นกบ ป้อนข้าวลูกบ่แห้ง แล้วก็มีแกงอันนี้คือกัน แกงสายบัว น่ะ ญาติเอามาให้ เพื่อนบ้าน สงสัยก้อยคาเขียว ตักป่นมาให้ปั้นว่าตักแกงตอน นั่นแหละ อย่าบอกนะว่าไฟตกติ เอาบ่ ชิมเบิ่งจังม่วน ม่วนใหญ่ ยำขาดบ่ล่ะ ลวกนี่บ่แม่นว่า บ่แม่นไปลวกน้ำร้อนเด้พี่น้อง น้ำกำลังสิ ร้อนนะ ลงพลิกๆ ไปๆ เอาขึ้นเลย เสียงหยำผักมันอยู่ในโซ่ประสาท กวก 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 ผักหลายอย่าง นี่แหละเขาเอิ้นเมนูบ้านๆ แต่รสชาติระดับภัตตาคาร อยู่บ้านพวกผมเพิ่นเอาบักกอกจ้ะ เนาะ บักกอกใส่ลงไปอีก ว่าสิเอาหน่วยอันนี้แล้ว ก็สิหวานส้มๆ อ่อมล่อมนี่ แม่น ส้มไม่ลอย ซอ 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 ผักขี้บอย เนี่ย ทำงานกันเองคือกันเลยเช้า ก็แปลกนะ หวาน เคยกินแต่ดิบๆ เดี๋ยวมากินลวก ๆ แกงก็แซ่บ บ่ขม บ่ขมก้น แตงตะเพ็งได้อาจ นะ ของเฮาบ่ทันเป็นหน่วย กำลังเป็นดอก แต่ว่าบักถั่วนี่งามแฮง งามแต่ใบเด้ ดอกเริ่มออกแล้ว แต่ว่าเพลี้ยลง ของเขานี่ หน่วยออกแล้ว เขาปลูกข้างเฮือน เพลี้ยลง อยู่สวนน่ะมันงาม มันอัว เอาบักพริกไป โหย เพลี้ยลงดอก ไปฉีดกับบักพริก กาแฟเขาว่า น่ะ แม่นบ่ กาแฟมดแดงสิบ่ขึ้นติ มันมีน้ำตาล มันเหนียว จั่งใด๋ กาแฟดำ ต้องเป็นพริกไทย เนาะ แม่นบ่ ของเผ็ดๆ โอ้ย ตักข้าวบักอย่างหลายๆ เนาะ หลายอีหลี สดพุ่น ผักก็หลายจนเลือกกินบ่ถืก อันนี้ได้สดป่น แซ่บอีหลีพี่น้อง ป้าน่ะแซนด์วิชเลย สดป่น โอเค แซ่บ แซ่บอยู่ ป่น โอ้ย ต้มผัก ผู้เดียว ซิมให้เพิ่นแหน่ แกงสายบัว เขาว่าใส่บักพร้าวหน่วยพุ้นเด้นี่ คั้นกะทิเอง แกงกะทิปลาทู แซ่บอยู่ตัวล่ะ น่ะ จงไว้ลูก มันหนัก อิ่มแล้วนะ กินหมากใหม่ ครับ อุ้ย เธอตักข้าวหลาย ตักส่ำนี้แหละค่ะพี่น้อง กินอ่าง หามาทำกิน รอลุ้นมื้ออื่นสิหมานหรือบ่หมาน กะว่าสิไปป่องเก่าแหละค่ะพี่น้อง ไปฮูเก่า บ่กล้าเสี่ยงไปหม่องอื่นพี่น้อง สวัสดีค่ะ คอยเลาะไปเรื่อยๆ นั่นแหละ สวัสดีครับ